మంచు తుఫాను చూస్తున్నారు. మంచు తుఫాను. హలో ఫ్రెండ్స్, ఎలా ఉన్నారు అందరూ? సో వెల్కమ్ టు సింపుల్ కుకింగ్ విత్ షెఫ్ ప్రవీణ్. సో చూస్తున్నారు మీరైతే, ఇప్పుడైతే మనం అయితే కెనడాలో అయితే ఉన్నాం. సో కెనడాలో మంచు తుఫాను ఏ రీతిగా ప్రజెంట్ సిచ్యువేషన్ ఉందో మీకైతే కొన్ని సన్నివేశాలు చూపిద్దామని ఆశతో సో మీకైతే చూపించడం జరుగుతుంది. చూస్తున్నారు, వ్యూ అయితే చాలా అంటే చాలా బాగుందండి. సో లాస్ట్ నైట్ నుంచి కూడా మంచు విపరీతంగా పడుతుంది. ఇక్కడ కంప్లీట్గా 10 సెంటీమీటర్స్ ఆఫ్ మంచు అయితే పడుతుంది. టెంపరేచర్ అయితే -55లో ఉన్నాం. సో ఈవెన్ ఫ్రిడ్జ్ అయిపోతున్నాం. సో కొన్ని మంచుకు సంబంధించిన ఈ వెదర్కి సంబంధించిన కొంత ఎక్విప్మెంట్ అయితే మనం తీసుకొని మనం బయటికి ఈ వ్యూ అయితే చూపిద్దామని నేనైతే వెళ్తున్నాను. సో మీరు చూస్తున్నారు, ఎటు చూసిన కంప్లీట్గా ఒక తెల్లని తెరచాప ఏ రీతిగా అయితే ఉంటుందో ఆ రీతిగా ప్రతి దగ్గర కూడా మేము మంచుని చూడొచ్చు. సో 10 సెంటీమీటర్స్ అంటే ఈవెన్ చాలా అంటే చాలా మంచు అండి. ఇది విపరీతంగా పడుతుంది నైట్ నుంచి కూడా. ఈరోజు మార్నింగ్ కూడా వెదర్ అయితే బాగాలేదని ఇక్కడ వెదర్ రిపోర్ట్ నుంచి అయితే మనకు వచ్చిన రిపోర్ట్. సో బట్ ఈ పాయింట్స్ ఇవి కూడా చూపిద్దాం అనే వ్యూతో మరి బయటికి రావడం జరుగుతుంది. సో అక్కడైతే చూస్తున్నారు, మంచుని అయితే చేస్తున్నారు అక్కడ మిషన్స్తో. మీరు లాంగ్ షాట్లో చూడొచ్చు, మంచు మొత్తం కూడా మిషనరీతో మంచు తీసే స్నో తీసే మిషనరీ చూస్తున్నారు. మీరు పై నుంచి చూడొచ్చు, పై టాప్ స్కై యాంగిల్ నుంచి మీకు చూపిస్తున్నాను. సో మనకి ఒక తుఫాను, రాళ్ళ తుఫాను ఎలాగైతే ఉంటుందో మంచు గడ్డల తుఫాను ఆ రీతిగా పడుతుందండి. సో మనమైతే ఇప్పుడు వెళ్తున్నాము. సో ఇదంతా కూడా రోడ్. సో కంప్లీట్గా మంచుతో అయితే కంప్లీట్గా కప్పేశారు. సో ఎటు చూసినా మీరు చూడొచ్చు, చెట్ల మీద కావచ్చు, కార్ల మీద కావచ్చు, రోడ్స్ కావచ్చు, ఎక్కడ చూసినా కూడా విపరీతమైన మంచు అయితే మనం చూడొచ్చు. మనమైతే ఇప్పుడు కొన్ని ప్లేసెస్కి అనగా అవుట్ కెనడా వెళ్దామని చెప్పి నేనైతే బయటకు వచ్చాను. సో ఫస్ట్ ప్రిఫరెన్స్ నాదైతే నేను ట్రైన్లో అయితే వెళ్దామని చెప్పి అనుకుంటున్నాను. సో అక్కడ ట్రైన్స్ అవైలబిలిటీని బట్టి ఉన్నాయా లేదా అని చెప్పి చూసిన దాన్ని బట్టి మరి మన కార్లో వెళ్దామా ట్రైన్లో వెళ్దామని చూద్దాం. సో దిస్ ఈజ్ కెనడా. సో కెనడా మరి ఈ రీతిగా ఉంటుంది. సో నేనైతే ఈవెన్ నా ఫేస్ కూడా సరిగా చూపించలేకపోయాను ఈ వీడియోలో, ఎందుకంటే అంత చలిగా ఉంది. సో చేతులన్నీ కూడా వణికిపోతున్నాయి. సో నేను చేతికి గ్లౌజెస్ వేసుకొని, స్నో షూస్ వేసుకొని, సో కంప్లీట్గా లోపల ఒక 2-3 క్లాతింగ్స్తో కూడా పెట్టుకొని దానిపైన మళ్ళీ నేను ఈ జర్కిన్ అనేది వేసుకొని అయితే బయటికి వెళ్ళడం జరుగుతుంది. ఇప్పుడు మీకు చూపిస్తుంది మనం వెళ్తుంది కూడా ఇదంతా వాక్ పాత్ అండి. సో ఇదంతా కూడా వాక్ పాత్. సో ఇది కూడా కంప్లీట్గా మంచుతో ఉంది. ఆ పక్కనంతా కూడా రోడ్స్, బస్సెస్ కానీ కార్లు కానీ ఇవన్నీ తిరిగే రోడ్. అది కూడా కంప్లీట్గా మనకి స్నోఫాల్తో అయితే కంప్లీట్గా నిండిపోయింది. కంప్లీట్గా మంచు తుఫాన్ అనుకోవచ్చు. ఫస్ట్ టైం అయితే నా లైఫ్లో అయితే నేనైతే చూస్తున్నాను మంచు తుఫాను. ఆసమ్ అని చెప్పాలో, నిజంగా వన్ ఆఫ్ ది గ్రేట్ ఎక్స్పీరియన్స్ ఇన్ మై లైఫ్ అని కూడా చెప్పొచ్చు. నేను మీరు ఎదురుగా చెట్లు చూస్తున్నారు, అదంతా ఒక డెకరేషన్ చేసినట్లు. ఇదంతా నేను చిన్నప్పుడు సినిమాల్లో కానీ ఈవెన్ పెయింటింగ్స్లో కానీ ఇలా చూసేవాడిని. నిజంగా ఇలా పడుతుందా అనే చిన్నపాటి సందేహం అయితే నాకైతే ఉండేది. బట్ ఫస్ట్ టైం నేనైతే చూసిన తర్వాత నిజమే ఇలా ఉంటుంది, ఇలాంటి కంట్రీస్ కూడా ఉంటాయని చెప్పి అనుకున్నాను. సో మీరు ఇక్కడ చూసారు, ఈ వాక్ పాత్ అనేది ఏంటంటే ఇంటి ఎదురుగా ఎవరైతే ఉన్నారో వాళ్ళే ఈ వాక్ పాత్ అనేది క్లియర్ అయితే చేయాలి. సో ప్రెజెంట్ ఇప్పుడు మనం నడిచేది వాళ్ళు క్లియర్ చేశారు. సో ఇంకొంతమంది కూడా ముందుకి క్లియర్ చేస్తున్నారు, అవి కూడా మీకు నేను చూపిస్తాను. సో మీరు ఎదురుగా చూడొచ్చు, ఒక లేడీ ఇక్కడి నుంచి అక్కడ వరకు వాళ్ళ హౌస్ ఉందన్నమాట. ఇదంతా కూడా ఈ వాక్ పాత్ అనేది ఆవిడే క్లియర్ చేసింది ఇంత మంచులో. ఎందుకంటే ఎవరి ఇంటి ముందు వాక్ పాత్ వాళ్ళే మంచు అనేది, స్నో అనేది తీయాలి. వాళ్ళు కానీ తీయకపోతే గవర్నమెంట్ వాళ్ళ మీద పెనాల్టీ అయితే వేస్తుంది ఇక్కడ రూల్స్. సో ఇందులో కూడా ఇక్కడ ఏంటంటే చాలామంది మిషనరీస్ ఉంటాయి, కొనుక్కునే వాళ్ళు మిషనరీస్ కొనుక్కుంటారు. కొంతమంది మరి ఆ రీతిగా దాని తాలూకున్న ఎక్విప్మెంట్తో వాళ్ళు క్లియర్ చేసుకోవడం జరుగుతుంది. సో ఈ పాత్ అనేది కూడా ఎందుకంటే ప్రజెంట్ మంచు అయితే విపరీతంగా పడుతుంది, బయట టెంపరేచర్ కూడా అస్సలు బాగాలేదు.
సో దానివల్ల కొంతమంది తగ్గిన తర్వాత మళ్ళీ వచ్చి వాళ్ళు క్లియర్ చేయడం జరుగుతుంది. సో విపరీతంగా అయితే మంచు పడుతుందండి. సో మీ చెట్లు కానీ చూడొచ్చు, ప్రతి దగ్గర ఒక బ్యూటిఫుల్ సీనరీ అని చెప్పుకోవచ్చు. మనమైతే కెనడాలోని ఆల్బర్టా ప్రొవిన్సెస్లో అయితే నేనైతే ఉన్నాను, అట్ క్యాల్గరీ. సో మీకు చూపిస్తుంది క్యాల్గరీ, ఇదంతా కూడా క్యాల్గరీ మాట మనం చూస్తుంది. సో చెట్లు చూడొచ్చు, ఎంత బ్యూటీ అండి. సో క్రిస్మస్ టైంలో క్రిస్మస్ తాత వస్తారు, ఈ రీతిగా వెహికల్ వేసుకొని వస్తారు అన్నవన్నీ నేను చిన్నప్పుడు కొంతమంది చెప్పిన స్టోరీస్లో విన్నాను. బట్ ఇక్కడ నిజంగా అలాంటి వ్యూ అయితే నేను ఎంజాయ్ చేస్తున్నానని చెప్పొచ్చు. సో రోడ్డు మీద కూడా ఎవ్వరు వెళ్ళట్లేదు, మీరు చూస్తున్నారు, ఏ వెహికల్ కూడా రావట్లేదు. సో ప్రతి ఒక్కరు కూడా ఇంటికే పరిమితం అయిపోయిన స్థితి అని కూడా చెప్పుకోవచ్చు. ఎందుకంటే స్నో అనేది చాలా అంటే చాలా ఎక్కువ పడుతుంది. ఈవెన్ డ్రైవ్ కూడా అంత సేఫ్ కాదు. ఇప్పుడు మనం వెళ్తున్నప్పుడు డ్రైవ్ కూడా అంత సేఫ్ కాదు. సో మనకైతే ట్రైన్ అయితే అవైలబిలిటీస్ లేవండి. సో మనమైతే నేనైతే క్యాబ్ అయితే తీసుకున్నాను. సో జస్ట్ అరౌండ్ ద సిటీలో కొన్ని వ్యూస్ అయితే చూపిద్దామని చెప్పి నేను క్యాబ్ అయితే తీసుకోవడం జరిగింది. సో జస్ట్ ఒక 15 మినిట్స్ బిఫోరే కొంచెం మంచు అయితే తగ్గింది. సో మీరు చూస్తున్నారు వ్యూ అయితే కూడా కంప్లీట్గా, అంటే మనం వచ్చే ప్లేస్లో మంచు అయితే లేదు. ప్రెజెంట్ బయలుదేరినప్పటి నుంచి మనం కొంచెం బయలుదేరిన తర్వాత మళ్ళీ నేను షూట్ చేయడం జరిగింది. సో నేను అంతా సెర్చ్ చేసుకొని, సో ఈ లోపు కొంచెం మంచు అయితే తగ్గడం జరిగింది. మీరు వ్యూ అయితే చూడొచ్చు, కంప్లీట్గా ఏ వెహికల్ కూడా లేదు. ఓన్లీ వీఆర్ ఆల్ ద ఓన్లీ పర్సన్స్. మీకు మెయిన్ చూపించాలని, మీకు నచ్చుతుందని చెప్పి అనుకుంటున్నాను ఈ వీడియో. సో చాలా అంటే చాలా బాగుంది, చుట్టూ చూడొచ్చు మీరు. సో మన రైట్లో ఉన్నదంతా కూడా కొంత ఫార్మింగ్ కూడా ఉందండి. ఇక్కడ ఏంటంటే మనం వెళ్తున్న ఏరియా ఏంటంటే ఫార్మింగ్ ప్లస్ హౌసెస్ కూడా చాలా మందికి ఇక్కడ ఉంటారు ఇక్కడ. సో తర్వాత ఇక్కడ డాగ్ చూడొచ్చు మీరు, ఎంత బాగా అది ఆడుకుంటుంది అది మంచులో. సో మళ్ళీ ఇక్కడ కూడా చూడొచ్చు, మళ్ళీ ఇక్కడ మనకి కంప్లీట్గా స్నో అనేది ఫాల్ మీద చూడొచ్చు వ్యూలో. సడన్గా మంచు అయితే మళ్ళీ విపరీతంగా పడుతుందండి. మీరు చూస్తున్నారు, కంప్లీట్గా ట్రైన్స్ వాటిలో కూడా క్లియర్ అవుతుంది. వెదర్ చూడొచ్చు మీరు, ఇంట్లో నుంచి అయితే మనం తీస్తున్నాము. సో కంప్లీట్గా ఫుల్ ప్లేజ్డ్గా మంచు అయితే విపరీతంగా పడుతుంది అక్కడ. సో విండ్ కూడా చాలా ఎక్కువ ఉంది, ఈవెన్ 100 అబోవ్ అయితే విండ్ అయితే ఉంది. సో మీకైతే అక్కడక్కడ నేను తీసిన పార్ట్స్లో నేను ఏ రీతిగా తీయగలిగానో వెదర్ని బట్టి ఆ పార్ట్స్ అన్నీ కూడా తీసి మీకైతే చూపించడం అయితే జరుగుతుంది. సో ఈవెన్ నా వాయిస్ అనేది కూడా నేను తర్వాత రికార్డ్ చేయడం జరిగింది, ఎందుకంటే వెదర్ వల్ల విండ్ స్పీడ్ వల్ల కూడా నా వాయిస్ అనేది క్లారిటీ అయితే అస్సలు కంప్లీట్గా లేదు. సో దానివల్ల ఏంటంటే నేను ఫస్ట్ వీడియో అంతా తీసిన తర్వాత మళ్ళీ నేను ఆడియో అనేది నేను దీనికి మిక్సప్ చేయడం జరుగుతుంది. డాగ్స్ చూస్తున్నారు, అది మన ఇంట్లో ఒకరిది డాగ్ అనమాట. చూస్తున్నారు, హ్యాపీగా మంచు తింటుంది, అది ఫుల్లీ ఎంజాయ్ చేస్తుంది, కంప్లీట్గా ఎంత బాగా ఆడుకుంటుందో. సో నిజంగా మంచు తుఫాను కంప్లీట్ పడుతుందండి, చూస్తున్నారు మీరు. రియల్గా అంటే నిజంగా చాలా భయంకరంగా ఉందండి ప్రజెంట్ సిచ్యువేషన్ అయితే. ఇంట్లో కూడా చాలా అంటే చాలా చల్లగా ఉంది. ఈవెన్ మేము ఉన్న టైంలో కూడా కాళ్ళు చేతులు వణికిపోతూ ఎవ్రీ హాఫ్ అన్ అవర్కి కాఫీ కానీ టీ కానీ ఏదో ఒకటి తీసుకుంటానే ఉన్నాం మేము. సో ఇంట్లో అయితే మనకైతే హీటర్స్ అయితే ఉంటాయి. సో అదైతే మనం ఉండే హౌస్ అండి, పక్కది రైట్లో ఉండేది. సో మీరు చూస్తున్నారు, విపరీతంగా అయితే మళ్ళీ మంచు తుఫాను మీరు చూడొచ్చు. సో వన్ ఆఫ్ మై ఫ్రెండ్ చూడొచ్చు, హలో మై ఫ్రెండ్. సో కంప్లీట్గా ఈ వెదర్ని మీరు ఎంజాయ్ చేస్తారని చెప్పి చూస్తున్నారు. ఎంజాయ్ ద వ్యూ చూస్తున్నారు. అగైన్ మన కార్లో జర్నీలో ఆ పార్ట్ అయితే మళ్ళీ మీ ముందు నేను తీసుకొచ్చాను. సో వెదర్ భయపడి ఎవ్వరు కూడా బయటకి అయితే రావట్లేదు.
అందరూ కూడా ఇంటికే పరిమితం అయిపోయారు. సో మీరు చూస్తున్న డస్ట్బిన్స్ అన్నీ కూడా అక్కడ 3 టైప్స్ ఆఫ్ డస్ట్బిన్స్ అయితే ఉంటాయి. వెట్, డ్రై అండ్ నార్మల్ గార్బేజ్. పేపర్ కవర్స్ కానీ ఈ టైప్ ఆఫ్ గార్బేజ్ ఏమైనా ఉంటే మాత్రం. సో మ్యాక్సిమం ఎవరి ఇంటి ముందు వాళ్ళే కార్బన్ పార్కింగ్స్ అనేది ఉంటుంది. కంట్రీ అయితే వన్ ఆఫ్ ది బెస్ట్ కంట్రీ చెప్పొచ్చు అండి. ఎందుకంటే ఈవెన్ ఈ మంచు ఎప్పుడైతే ఇక్కడ క్లోజ్ అయిపోయిందో, మంచు కడగడం స్టార్ట్ అయిందో, రోడ్లు అన్నీ కూడా వీళ్ళు ఈవెన్ సర్ఫ్ వాటర్తో కడుగుతారు. ద బెస్ట్ మూమెంట్ అని చెప్పుకోవచ్చు. రోడ్స్ మీద కంప్లీట్గా మన బెడ్రూమ్స్ అది ఎంత నీట్గా ఉంటుందో, ఈవెన్ ఇక్కడ అంత నీట్గా కూడా కంట్రీ నీట్గా చూసుకుంటారు. ఎక్కడ ఉమ్మరేయడం కానీ, పేపర్స్ పడేయడం కానీ, చెత్త ఎక్కడ పడితే పడేయడం కానీ ఏమీ అసలు ఉండదు. కంట్రీ చాలా నీట్గా ఉంటుంది కెనడా. మీరు చూడొచ్చు ద బ్యూటిఫుల్ హౌసెస్ కానీ. రైట్ సైడ్లో ఇది నార్మల్ టైం అయితే ఫార్మింగ్ అంతే చేస్తారు. కెనాల్ ఆయిల్ అనేది ఆయిల్ చాలా ప్రసిద్ధి అండి. సో కెనాల్ ఆయిల్ అనేది మనకి సన్ఫ్లవర్ ఆయిల్ రీతిలో అటువంటి కెనాల్ అనేది చేస్తారు. ఇదంతా కూడా ఫార్మింగ్ ల్యాండ్, ఇదంతా కూడా ఫార్మింగ్ అనేది చేస్తారు. సో ఇక్కడ ఏంటంటే 6 months కంప్లీట్గా వింటర్ సీజన్ అండ్ 6 months సమ్మర్ అండ్ రైనీ సీజన్ ఉంటుంది. సో ఇది కూడా చూడొచ్చు, వన్ ఆఫ్ ద బ్యూటిఫుల్ ప్లేస్. సో చాలా మట్టుకు ఇప్పుడు నేను వచ్చింది మన ఫార్మింగ్ అయితే చూపిద్దామని చెప్పి వచ్చాను మీకు. సో దీని పక్కన రైట్ సైడ్లో కానీ బ్యాక్ సైడ్లో కానీ కంప్లీట్గా ఫార్మింగ్ అనేది కంప్లీట్గా ఉంటుంది. సో నేను చెప్పాను మెయిన్ సోర్స్ వీళ్ళు కంప్లీట్గా కెనాల్ ఆయిల్ అనేది మాత్రమే ఇక్కడ ఎక్కువగా పండించడం జరుగుతుంది. ఆ వచ్చిన గడ్డి మళ్ళీ ఇక్కడ హార్సెస్ చాలా ఎక్కువ పెంచుతారు ఇక్కడ, అండ్ కౌస్ కూడా చాలా ఎక్కువ పెంచుతారు. సో యాక్చువల్లీ కెనడాలో బీఫ్ అనేది చాలా ఎక్స్పెన్సివ్, ఎందుకంటే చాలా మీట్ అనేది చాలా టేస్టీగా ఉంటుందని చెప్పి ఆ కంట్రీస్ అందరూ కూడా, అదర్ కంట్రీస్ కూడా చాలా లైక్ చేస్తారు. ఇక్కడ వెదర్ కానీ ఇక్కడ ఫుడ్ కానీ చాలా టేస్టీగా ఉంటుంది, చాలా టెండరీగా ఉంటుంది మీట్ అని చెప్పి కూడా చెప్తూ ఉంటారు ఇక్కడ. మీరు చూడొచ్చు ఇదంతా కూడా ఇప్పుడు మీరు స్నో టైంలో చూస్తున్నారు. స్నో టైంలో ఏంటంటే మ్యాక్సిమమ్ చెట్లు ఆకులన్నీ రాలిపోతాయి. మళ్ళీ ఇక్కడ వసంత ఋతువు అంటారు. సో ఈ వెదర్ చేంజ్ అయిపోయిన వెంటనే కూడా నిజంగా గ్రాస్ కానీ చెట్లు కానీ ఆకులు వచ్చినప్పుడు కూడా చాలా అంటే చాలా బ్యూటిఫుల్గా ఉంటుంది ప్లేస్ మాత్రం. రియల్గా దీన్ని వర్ణించలేము, అంత బ్యూటీగా ఉంటుంది. ఎందుకంటే నేను ప్రీవియస్ టైం వచ్చినప్పుడు నేను అవన్నీ చూసాను, ఆ సీనరీస్ అన్నీ కూడా. సో అప్పుడైతే కొన్ని క్యాప్చర్ అయితే నేను చేయలేకపోయాను. చూస్తున్నారు ఇల్లు అయితే చూస్తున్నారు, ఎక్కడికక్కడ కెనడియన్ ఫ్లాగ్స్తో అదే రెస్పెక్ట్ దే కంట్రీ అని చెప్పి కూడా అనుకోవచ్చు. ప్రజెంట్ నా ఎదురుగా అయితే మా ఫ్రెండ్ వాళ్ళ హౌస్, కొంతమంది మరి ఏదో ఆడుతున్నారు అక్కడ. సో నార్మల్ రైసింగ్ టైప్ ఆ వెహికల్స్ అయితే స్నో అయితే ఎంజాయ్ చేస్తున్నారు. బ్యూటిఫుల్ కంట్రీ అని చెప్పుకోవచ్చు, బ్యూటిఫుల్ ప్లేస్ అని చెప్పుకోవచ్చు. చాలా అంటే చాలా గుడ్ ఆపర్చునిటీస్ ఉంటాయి ఇండియన్స్ కూడా. సో నిజంగా వన్ ఆఫ్ ద బెస్ట్ కంట్రీ కూడా మనం చెప్పుకోవచ్చు. అయితే నిజంగా అవసరం ఉందండి. కొంత స్నో అయితే మాత్రం పడుతుంది, చూస్తున్నారు కదా. మళ్ళీ వాళ్ళకి క్లీన్ అయితే వాళ్ళ స్నో క్లియరెన్స్ మిషన్స్తో అయితే స్నో అయితే క్లియర్ చేస్తున్నారు. చూడొచ్చు ఇంట్లోకి వెళ్ళాలన్నా కూడా కంప్లీట్గా ఇంటి పైన మంచు, సో కూలింగ్ అంతా కిందకి వస్తుంది. సో ఇల్లు అయితే చాలా అంటే చాలా చల్లగా ఉంటుంది. ఈవెన్ ఎంత హీటర్స్ ఉన్నా కూడా నిజంగా అంత చలి ఇక్కడైతే ఉంటుంది. సో ఇనీషియల్ స్టార్టింగ్ లెవెల్లో మన ఇండియన్స్ కానీ ఎవరైనా ఉన్నప్పుడు కూడా చాలా సఫర్ అవుతారు బికాస్ ఆఫ్ వెదర్. సో ఆటోమేటిక్గా వితిన్ 1 yearలోనే ఆ వెదర్కి అనేది మన బాడీ అనేది అడ్జస్ట్ అయిపోయి నాట్ బ్యాడ్ మనం అయితే తట్టుకోగలం. బ్యూటిఫుల్ వ్యూ అని చెప్పి అనుకోవచ్చు. ప్లీజ్ డూ సబ్స్క్రైబ్ మై ఛానల్ అండి. సో సింపుల్ కుకింగ్ విత్ షెఫ్ ప్రవీణ్. ప్లీజ్ డూ సబ్స్క్రైబ్, లైక్, షేర్ అండ్ కామెంట్. సో మీ కామెంట్స్ చాలా ఇంపార్టెంట్. సో ఏ రీతిగా చూపించాలని అనుకుంటున్నారు. సో ఈవెన్ ఇది అయిపోయిన నెక్స్ట్ వ్లాగ్లో కూడా మీకు కెనడా అందాలు, సో మీకోసం అని చెప్పి బ్యూటిఫుల్ ప్లేస్ ఇన్ కెనడా. సో అక్కడ ఆ ప్రదేశానికి అయితే వెళ్ళి అన్నీ కూడా మీకు చూపిద్దామని ఆశ అయితే పడుతున్నాను నేను. మోస్ట్లీ ఇక్కడైతే నేను నాకన్నా వెదర్ని ఎక్కువ చూపించడం జరిగింది.
బ్యూటీ అని చెప్పి అనుకోవచ్చు. కంప్లీట్గా ద బ్యూటిఫుల్ ప్లేస్ అని చెప్పి కూడా అనుకోవచ్చు. చూస్తున్నారు మీరు మాకైతే అంటున్నారండి. సో స్కేటింగ్ షూట్స్తో సో కంప్లీట్ ఎంజాయ్ అయితే చేస్తున్నారు వెదర్ అయితే వాళ్ళు. సో అగైన్ మళ్ళీ స్నో అయితే స్టార్ట్ అయింది ఇక్కడ. సో ఇవన్నీ కూడా నేను బయటకు వచ్చినప్పుడు కొన్ని టైమ్స్లో దొరికిన షార్ట్స్ అయితే నేను తీయడం జరుగుతుంది. సో మోస్ట్లీ ఇక్కడ వచ్చిన ప్రాబ్లం ఏంటంటే వెదర్ అనేది చాలా అంటే చాలా ఇబ్బంది పడుతుంది మనకి. సో ఈవెన్ చేత్తో కూడా కెమెరాని మనం ఎగ్జాక్ట్గా పట్టుకొని కంప్లీట్ షేక్ అయితే అయిపోతుంది. సో ఆ టైంలో మనకు దొరికిన కొన్నిపాటి షార్ట్స్ అయితే మీకు చూపించడం జరుగుతుంది. చాలామంది ఆడుకుంటున్నారు, చూస్తున్నారు మీరు. Is an all-star. నార్మల్గా మనమైతే ఇప్పుడు గ్రాసరీ షాప్కి అయితే వచ్చామండి. ఇది నార్మల్గా వే అయితే ఉంటుంది, బట్ మీరు చూస్తున్నారు ఏ వేలో అయితే వెళ్తున్నారు. అంత మంచు వల్ల జస్ట్ ఆ చిన్నపాటి వేని వాళ్ళు తీసుకొని వెళ్ళడం జరుగుతుంది. నార్మల్ ఇదంతా కూడా ఫ్రీ స్పేస్లో ఉంటుంది మనకి సేఫ్ వే అనేది. ఇదంతా కూడా షాపింగ్ పక్కన ఉన్న వ్యూ కంప్లీట్గా, అంటే కార్ పార్కింగ్స్ ఉన్న వే అంతా కూడా ఇది అయిపోయింది మనకి. నైట్ టైం సో వెదర్ అయితే ఈ రీతిగా ఉంది ఇక్కడ. స్టార్ట్ అయితే అయిపోయింది. స్నో అయితే కంప్లీట్గా జస్ట్ 15 minutes to 20 minutes మనకి గ్యాప్ ఇస్తుంది. అగైన్
స్నోఫాల్ అనేది చాలా ఎక్కువ జరుగుతుంది, తుఫాన్ అనేది విపరీతంగా పడుతుంది. సో మీరైతే ఇప్పుడు డౌన్ టౌన్ చూస్తున్నారు. సో డౌన్ టౌన్లో కూడా ఈ రీతిగా వెహికల్స్ అయితే ఉన్నాయి. సో సిటీ అంటారు డౌన్ టౌన్ అనేది మ్యాక్సిమం మనకున్న చిన్నపాటి సిటీస్ షాపింగ్స్ కానీ మ్యాక్సిమం పబ్స్ కానీ ఇక్కడే ఉంటాయి మనకి కంప్లీట్గా. సో మోస్ట్లీ ఎప్పుడు కూడా డౌన్ టౌన్ అనేది బిజీగానే ఉంటుంది, ఎందుకంటే రెస్టారెంట్స్ కానీ పబ్స్ కానీ ఇవన్నీ కూడా ఎక్కువ ఉండడం వల్ల ఏంటంటే మోస్ట్ ఆఫ్ ద పీపుల్ వాళ్ళు వాకింగ్ కానీ వాళ్ళ షాపింగ్స్ కానీ వాళ్ళ గ్రాసరీస్ కానీ వాళ్ళకి ఇంట్లో అవసరమైన ప్రతిదీ కూడా వాళ్ళు తీసుకోవడం కోసం బయటకు వస్తూ ఉంటారు. సో ఇక్కడైతే మనకి ట్రాఫిక్ని రెగ్యులర్గా చూడొచ్చు. నార్మల్ ట్రాఫిక్ అయితే మనకి ఎప్పుడు కూడా బిజీగానే ఉంటుంది. సో వెహికల్స్ కూడా ఇక్కడ కూడా వచ్చిన ఇంకోటి ఏంటంటే నార్మల్గా మనకున్న టైర్స్ కాకుండా ఇక్కడ కంప్లీట్గా కూడా స్నో టైర్స్ అనేవి ఉంటాయన్నమాట. చాలా అంటే చాలా ఎక్స్పెన్సివ్. సో ఆ టైర్స్తో మాత్రమే ఈ వెహికల్స్ అనేవి ఇక్కడ నార్మల్గా వీరు ఏం చేస్తారంటే స్నో ఆ 6 months కూడా ఈ స్నో టైర్స్ అనేది వాళ్ళు రీప్లేస్ చేస్తారు. మళ్ళీ నార్మల్ వెదర్ ఎప్పుడైతే వచ్చిందో వాళ్ళ ఇంట్లో వాళ్ళే ఆ టైర్స్ తిప్పి మళ్ళీ దాన్ని జాగ్రత్తగా పెట్టుకొని రెగ్యులర్ టైర్స్ అనేవి యూజ్ చేయడం జరుగుతుంది. సో లేకపోతే ఇక్కడ కంప్లీట్గా స్కిప్ అయిపోవడం జరుగుతుంది. అదైతే చూస్తున్నారు కంప్లీట్గా బార్ షాప్ దగ్గర అయితే ఉన్న బిజీ అదంతా కూడా మీరు చూడొచ్చు. సో ప్లీజ్ డూ సబ్స్క్రైబ్ సింపుల్ కుకింగ్ విత్ షెఫ్ ప్రవీణ్ అండి. ఈ వీడియో అయితే మీకు చాలా నచ్చిందని నేనైతే అనుకుంటున్నాను. సో ఇంకా మంచి మంచి వీడియోస్తో మీ ముందుకు వస్తాను నేను. సో ప్లీజ్ డూ సబ్స్క్రైబ్ సింపుల్ కుకింగ్ విత్ షెఫ్ ప్రవీణ్, షేర్, లైక్ అండ్ కామెంట్ ఆల్సో. చూస్తున్నారు ఇదంతా కూడా లోకల్ బస్సెస్. సో డౌన్ టౌన్కి అక్కడ ఉన్న నార్మల్ సిటీస్కి ఉన్న బస్సెస్ కంప్లీట్గాను ఇక్కడ మ్యాక్సిమం $3.25 తీసుకుంటారండి మినిమం ఫేర్ ఎక్కడికి వెళ్ళినా. సో ఎక్కడికి వెళ్ళినా మీరు లాస్ట్ పాయింట్ వరకు వెళ్ళినా కానీ ఈవెన్ నెక్స్ట్ స్టాప్లో దిగిపోయినా $3.25 అనేది తీసుకోవడం జరుగుతుంది. సో కంప్లీట్గా వ్యూ అయితే చూడవచ్చు డౌన్ టౌన్లో. ఇది కంప్లీట్గా మీరు నవంబర్ అండ్ డిసెంబర్లో చూసేలాగా ఉంటే కంప్లీట్గా సీరియల్ సెట్స్తో లైటింగ్ సెట్స్తో కంప్లీట్గా డెకరేషన్ అయితే చేయడం జరుగుతుంది వీళ్ళు. సో మోస్ట్లీ చాలామంది వాళ్ళ వర్క్స్ అయితే కంప్లీట్ చేసుకొని కొంతమంది షాపింగ్స్కి వచ్చి ఇంటికైతే రిటర్న్ అవ్వడం జరుగుతుంది. స్నోఫాల్ అనేది లైట్గా ఉంది, అంత ఎక్కువైతే ఏం కాదు. సో చూస్తున్నారు మీరైతే. Hey, I'm rolling clean off a beam in the drop. Voices in my head, they telling me to stop. Hey, got 20 G's for the keys to the. What do you do when Captain turn your lover to an op? Hey, I'm rolling clean off a beam in the drop. Voices in my head, they telling me to stop. Hey, got 20 G's for the keys to the. What do you do when Captain turn your lover to a op? Hey, I'm in the island on a Wednesday, laid back, coolin', kicking feet up like a sensei. Juju hit my line like what you want, babe. Hit her with the script like working out with Hervey. No way, I'm at the gym, you at the gym. It's a small world, I might just have to link with you and him. Look up at this girl like, let me get my words right. Cause if she catch me with you, then we going down like Suge Knight. I got a plan, you take your bag like that. సో ఫైనల్గా అయితే ఇదండి వాక్, మీకు నచ్చిందని నేనైతే అనుకుంటున్నాను. సో ప్లీజ్ డూ సబ్స్క్రైబ్ సింపుల్ కుకింగ్ విత్ షెఫ్ ప్రవీణ్. కెనడాలో మంచు తుఫాను మీకు నచ్చిందని అనుకుంటున్నాను. చాలా అంటే చాలా బాగుంది వెదర్. అనేకమైన స్పాట్స్ నేను తీసిన కొన్ని వీడియోస్ అన్నీ కూడా నేను మిక్సప్ చేసి ఈ ఓవరాల్ వీడియో అనేది మీ ముందుకైతే నేను తేవడం జరిగింది. సో ద నెక్స్ట్ వ్లాగ్లో స్నో లేనప్పుడు కెనడా ఎలా ఉంటుందో కూడా మీకు చెప్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్.